고지혈증에 좋은 음식들. 고지혈증은 혈중에 나쁜 콜레스테롤과 중성지방이 많아 동맥 경화와 심혈관 질환 위험을 높이는 상태입니다. 도움이 되는 한방 재료는 산약, 황련, 감초, 결명자, 맹문동을 사용하고, 영양학적으로는 귀리, 현미, 호두, 아몬드, 보리, 통곡물빵, 콩류, 두부, 시금치, 케일이 도움이 되고요. 올리브유, 아보카도, 마늘, 양파, 강황, 녹차, 표고버섯, 느타리버섯, 김미역, 연어, 고등어, 토마토, 무가당 요거트 등 그 외 방울양배추즙, 미나리, 낫또, 벌꽃 화분이 있습니다. 피해야 할 음식은 튀김, 가공육, 고지방 음식, 설탕과 정제 탄수화물 과다 섭취, 트랜스지방이 포함된 인스턴트 식품 등. 생활습관도 중요해요. 규칙적인 유산소 운동, 체중 관리, 스트레스 조절과 금연. 이 음식과 한방 재료로 고지혈증 건강하게 관리하세요.